హాయ్ ఫ్రెండ్స్, ఈరోజైతే ఒక పండు తాటికాయ దొరికింది తాటి చెట్ల దగ్గర. దీన్ని అయితే నిప్పుల పైన కాల్చుకొని తిందాము. ఫ్రెండ్స్, ఆ పండు తాటికాయని ఇంటికి తీసుకొచ్చి పొయ్యి మంటేసి ఆ మంటలో పండు తాటికాయ పెట్టి కాలుస్తున్నాను. ఆ తాటికాయ ఒక సైడ్ అయితే బాగా ఉడికేసింది, రెండో పక్కకు తిప్పుతున్నాను. అటు సైడ్ కూడా బాగా ఉడికిన తర్వాత ఇంకా బయటికి తీసేద్దాము. ఫ్రెండ్స్, ఆ తాటిపండు రెండు సైడ్లు అయితే బాగా ఉడికేసింది, ఇంకా బయటికి తీద్దాము. ఇది చూడండి ఎలా ఉడికిందో. ఇప్పుడైతే బాగా వేడిగా ఉంది, చల్లగా అయిన తర్వాత తిందాము. ఓకే, తాటిపండు అయితే చల్లగా అయిపోయింది, చూడండి ఎలా ఉందో. దానిపైన ఉండి తీసేసి వాటిని అయితే విడదీస్తున్నాను. ఒకటి తీసుకొని అయితే తిందాము. ఫ్రెండ్స్, తాటిపండు కాల్చిన తర్వాత దాని స్మెల్ అయితే సూపర్ ఉంది, టేస్ట్ కూడా బాగుంది. నేనైతే ఒకటల్లా తినేసాను. మన వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి.